하겠습니다. 네. 이제부터 박스 안에 있는 상품 5분 안에 리뷰해주세요. 네. 준비 시작! 짝! 저 이제 박스 되게 잘 까죠? 오늘은 짝바지입니다. 제가 짝바지 진짜 좋아하는데 일단 뜯어보도록 할게요. 둘 다 슬랙스 같아요. 이것도 둘 다 슬랙스. 근데 이거는 밴딩으로 되어 있고 이거는 밴딩이 없는 기본이에요. 이거는 그냥 일자 슬립핏이고 요거는 일자 와이드 핏? 원 사이즈를 입어보는 게 낫겠죠. 제가 이거를 입고 리뷰를 하도록 할게요. 알겠습니다. 짠! 이렇게 왔습니다. 일단은 밴딩을 먼저 보여드릴게요. 제가 이렇게까지 늘어나요. 쭉쭉 늘어나요. 그래서 밥 먹어도 편할 것 같은데 저 지금 25 사이즈 있는데 그 기준 그냥 딱 잡아주고요. 이 밴딩 늘어나는 걸로 봐서는 27, 28까지 입으셔도 될 것 같아요. 사이즈가 이거는 되게 원 사이즈라서 그게 좀 아쉽기는 한데 일단은 진짜 편하고 슬랙스나 이런 게 좀 불편하다, 스킨이나 이런 게 불편하게 느꼈다 하시는 분들에게 좀 추천드리고 싶은 이거 진짜 편해요. 진짜 와이드라 그러고 약간 딱 그래도 다른 슬랙스는 와이드라도 이렇게 앉을 때 뭔가 이렇게 쨍기는 느낌이 있는데 이거는 전혀 그런 게 없고 이거는 사실 저에게는 필요 없는 옵션이지만 이거는 5cm 그 기장 추가하는 옵션이 있대요. 그래서 키장녀들 말고도 키가 크신 분들도 이거 입으시면 되게 좋을 것 같아요. 그리고 이거는 슬랙스가 슬림 일자핏인데 사이즈가 이거 제가 보여드리고 있는 거는 S예요. 스몰 사이즈. 근데 2X 라지까지 나온다고 하더라고요. 이거와는 다르게 이 제품 같은 경우에는 2X 라지까지 나온다고 하니 다양한 체형에 가진 분들도 다 입을 수 있을 것 같아요. 이거는 제가 입어보지 않아도 딱 비슷한 일자 핏일 것 같은데 조금 더 슬림한 느낌이고 이거 같은 경우에는 되게 진짜 편하게 입을 수 있는 그래서 이거는 벨트로 같이 해도 될 것 같고 제가 입은 거는 맨투맨이나 이렇게 후드티 편하게 입으시면 될 것 같고요. 슬림핏 같은 경우에는 니트나 아니면 남방이랑 같이 코디하면 되게 예쁠 것 같아요. 네, 그리고 되게 재질이 부들부들하고 엄청 얇고 짝바지는 확실히 믿고 사는 짝바지이기 때문에 되게 편하고 심장이 쪼여온다. 되게 편하고 그냥 슬랙스나 이런 게 불편하다고 느꼈었던 분들에게 저는 한 번쯤 꼭 입어보라고 추천해드리고 싶은 상품입니다. 주머니도 이렇게 있고 재질도 되게 가볍고 그냥 이렇게 되게 진짜 가벼워요. 슬랙스 같은 경우는 무거운 게 좀 많은데 제가 입어본 슬랙스 중에서는 진짜 쩍빠질만한 게 없는 것 같아요. 얇고 편하고 이거는 진짜 운동해도 될 정도예요. 입은 느낌이 거의 안 난다니까요. 이 와이드 같은 경우에는. 그래서 너무 좋아. 딱 지금 제 여기 뭐라 해야지 발목에 딱 떨어지는 핏? 진짜 편하고 가을이나 여름에도 입어도 될 것 같은데 가을이요. 겨울에는 아마 기모 버전이 또 나오겠죠. 짝바지는 항상 믿고 살 수 있는 제품이에요. 그리고 기장도 딱 키가 작은 사람들부터 큰 사람들까지 다 입을 수 있게 다양하게 나온 것 같아서 그게 진짜 좋고 이거 같은 경우에는 사이즈만 한 두세 개 정도가 조금 나오면 더 좋을 것 같아요. 되게 예쁘죠? 핏도 딱 떨어지고 되게 가볍고 편해요. 짝바지는 역시
쪽바지는 근데 사실 크게 할 말이 없어요. 믿고 사는 쪽바지 아직도 모르시는 분들이 있을 거예요. 쪽바지는 사랑입니다.